నిర్మల్ జిల్లా భైంసా మండలం చింతలబోరి గ్రామ సమీపంలో నిర్మించిన రంగారావు ప్రాజెక్టులో భారీగా వరద నీరు రావడంతో లోతట్టు ప్రాంతం గుండెగాం గ్రామ సమీపం వరకు వరద నీరు ప్రవహిస్తున్నాయి. ఎన్నో ఏళ్ల నుంచి ముంపున గురవుతున్నా పట్టించుకున్న నాతులు లేడని, గత సంవత్సరం పూర్తి జల దిగ్బంధంలో అయిపోయిందని, వరద నీరుతో పాటు పాములు మరియు విషజీవులు వస్తున్నాయని, గత సంవత్సరం మంత్రి ఎమ్మెల్యే గ్రామాన్ని సందర్శించి పునరావాసం కల్పిస్తామని మాయమాటలు చెప్పి ఇప్పటి వరకు నెరవేర్చలేదని గ్రామస్తులు ఆవేదన వ్యక్తం చేస్తున్నారు. గ్రామస్తులు మాట్లాడుతూ, మాకు పునరావాసం కల్పించాలని గత 2 సంవత్సరాలుగా తిరుగుతున్న ఏ ఎమ్మెల్యే కానీ మాకు న్యాయం జరుగుతుందో లేదని, ఇప్పుడే కొద్దిగా నీళ్లు పెరుగుతున్నాయని, రాత్రి వరకు ఎలా ఉంటుందో అని ప్రాణాన్ని అరచేతిలో పెట్టుకొని జీవిస్తున్నామని గ్రామస్తులు తెలుపుతున్నారు. గ్రామం గుండెగాం మాది వాగు దగ్గర ఇల్లు ఉన్నది. మాకు అన్ని చిన్న పిల్లలు ఉన్నారు. మాకు వారం రోజు వర్షం పడుతున్నది. మా ఇంట్లో నీళ్ళు వస్తాయి. పరిస్థితి కాలం అయింది. ఈ రోజు కరెక్ట్ వచ్చినట్టు రాలేడు, నీళ్ళని చూడలేడు, వెళ్ళలేడు. మాకైతే కుండపోతే వర్షం కురుస్తున్నది. మాకైతే అన్నీ ఉన్నాయి. ఎటు వాళ్ళ ఏకటి కాలం అయింది. ఒక్కళ్ళన్నా ఇద్దరు లేము. సామానం ఉన్నది, అన్నీ ఉన్నాయి. మాకు అన్ని గోడలు ఉన్నాయి, ఎడ్లు ఉన్నాయి, బాళ్ళు ఉన్నాయి. మాకైతే ఇక చేయండి. నీళ్ళైతే మాకైతే బాగా వర్షంలో భయం పడుతుంది. చిన్న పాపలు ఉన్నారు మాకు. అక్కడ గొడ్డు తీసుకొని మేము ఎక్కడికి వెళ్ళాలి? 5-6 సంవత్సరాలు మేము ఇక్కడే ఎక్కిస్తున్నాం. మేము మాకు గోలు పట్టించుకుంటా లేదు. మాకు కేసీఆర్ కూడా ఎత్తుండు. అప్పుడు మీకు ఫస్ట్ ఊరు ఎట్లని చెప్పిండు వైద్య గ్రామం. ఇంకేం సపోర్ట్ చేస్తలేదు. ఓళ్ళకి చెప్తా ఇక్కడ పట్టించుకుంటలేడు. మాకు మేము ఎవరికి చెప్పి ఓళ్ళ వాళ్ళకి తీసుకోవాలని మేము ఎంత చెప్పినా ఎవరు ఎన్నుకో పట్టించుకొచ్చిండ్రు. మేము బాగా కష్టంలో ఉన్నాం. వస్తున్నారు, లీడర్లు చూస్తున్నారు, అట్లా అవుతుంది ఇట్లా అవుతుంది అనుకుంటూ పోతున్నారు. ఫోటోలు తీసుకుంటున్నారు, పోతున్నారు. దాన్ని ఎవరు పట్టించుకొచ్చారు? ప్లీజ్ ఇంతే ఎక్కడిది మీరు ఎవరైనా చూసి కొంచెం ఆదుకోవాలని మేము. घर, ऑफिस, शॉप्स और फैक्ट्री की कंप्लीट सिक्योरिटी और प्रोटेक्शन के लिए लगाइए सीसीटीवी कैमरास। हमारे हाई एंड सीरीज के डीवीआर और एनवीआर के साथ दुनिया के किसी भी कोने में बैठकर रखिए अपने आईफोन, ब्लैकबेरी, एंड्रॉइड या फिर विंडोज फोन से अपने घर, दुकान या ऑफिस पर नजर टू मेक योर सेफ्टी योर प्रायोरिटी। VIJAY CCTV security system. Install CCTV cameras at reasonable price.